চোখে চেয়ে দেখো, দেখো নাচে ভাঙা মনে আমারও আছে কত আশা। আমি কথা দিয়ে কথা রেখেছি, তুমি আসতে ফিরে। আমি ঘুরে দাঁড়ানোর গল্প লিখেছি পুরোটা জীবন ধরে। আমি অন্ধকারে আলো জ্বালিয়েছি, তবুও পাইনি খোঁজ। আমি তোমার জন্য অপেক্ষায় ছিলাম, তুমি হয়েছিলে নিখোঁজ। এখানে উপস্থিত সকল সাউন্ড প্রেমী ভক্তদের ডিজে বাপ্পা রিমিক্স बुलबुल के जैसी तेरी चाल है, मत्थे पे सूरज की लाली, रेशम के जैसा तेरा बाल है। चांद सितारों में एक हजारों में तेरा यहाँ कोई जवाब नहीं है। शोख बहारों में महके नजारों में ख्वाब में भी ऐसा गुलाब नहीं है। Welcome, everybody. This is the DJ N.S. Raja from Nepal. फूलों से